ఇది ఆల్ఫోన్సా ఎలక్ట్రోమాగ్నెటిక్ చైర్. ఇది హైఫెమ్ అనే టెక్నాలజీ మీద వర్క్ చేస్తుంది. హైఫెమ్ టెక్నాలజీ అంటే హై ఇంటెన్సిటీ ఫోకస్డ్ ఎలక్ట్రోమాగ్నెటిక్ చైర్. ఇది ఒక ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ని జనరేట్ చేస్తూ ఉంటుంది. దీనివల్ల ఏమవుతుంది అంటే ఈ ఎలక్ట్రోమాగ్నెటిక్స్ వేవ్ అనేటివి పెల్విక్ ఫ్లోర్ మజిల్స్ని, అంటే ఏవైతే గర్భసంచిని కానీ మూత్రం సంచిని మనకు మజిల్స్ ఆపి పెడతా ఉంటాయి. స్ట్రెంగ్త్ ఉండి అవి మనకి కిందికి జారకుండా ఆపి పెడతా ఉంటాయి. సో ఎప్పుడైనా ఈ పెల్విక్ ఫ్లోర్ మజిల్స్ వీక్ అయినప్పుడు, అంటే ముఖ్యంగా నార్మల్ డెలివరీ తర్వాత కానివ్వండి, మెనోపాజల్, పెరిమెనోపాజల్ అండ్ మెనోపాజల్ ఏజ్ గ్రూప్లో ఎప్పుడైతే ఈస్ట్రోజన్ హార్మోన్ తగ్గిపోతుంటుందో మజిల్ స్ట్రెంగ్త్ తగ్గినప్పుడు వీక్నెస్ వల్ల కొన్నిసార్లు ఆ పెల్విక్ ఫ్లోర్ మజిల్స్ అనేటివి వీక్ అయిపోతూ ఉంటాయి. దానివల్ల దగ్గిన తుమ్మిన యూరిన్ పడిపోవడము, లేదా వాళ్ళు వాష్రూమ్కి వెళ్దాం అనుకునేంత లోపటనే యూరిన్ లీక్ అయిపోవడం జరుగుతూ ఉంటుంది. అట్లాంటి వాళ్ళకిను ముఖ్యంగా ఇంకా చాలా ఉపయోగాలు ఉన్నాయి ఈ ఎలక్ట్రోమాగ్నెటిక్ చైర్ వల్ల. ఇంకా కొంతమంది పేషెంట్స్కి వెజైనిస్మస్ అంటాము, అంటే టైట్ వెజైనల్ మజిల్స్ ఉండి మ్యారేజ్ అయిన తర్వాత హస్బెండ్ అండ్ వైఫ్కి ప్రాబ్లం ఉన్నప్పుడు వెజైనిస్మస్లో కూడా ఈ పెల్విక్ ఫ్లోర్ మజిల్స్ని ట్రైన్ చేయడానికి కూడా మనకి హైఫెమ్ చైర్ యూజ్ అవుతుంది. అలాగే కాకుండా గర్భసంచి కొంతమందికి జారింది అంటుంటారు, అంటే జస్ట్ గ్రేడ్ 1 అలా గ్రేడ్ 1 యుట్రైన్ ప్రొలాప్స్ ఉన్నప్పుడు కూడా మనము పెల్విక్ ఫ్లోర్ మజిల్స్ని టైట్నింగ్ చేయడానికి యూజ్ అవుతూ ఉంటుంది. అంటే మనం కామన్గా చూస్తూ ఉంటాం కదా, ఏదన్నా మజిల్ వీక్నెస్ ఉన్నప్పుడు చాలామంది జిమ్కి వెళ్తూ ఉంటారు. సో నీకు అప్పర్ బాడీలో ఏమన్నా మజిల్స్ వీక్నెస్ ఉన్నప్పుడు వాటిని కూడా రెగ్యులర్గా ఎక్సర్సైజ్ చేయడం వల్ల అక్కడ మజిల్స్ని టైట్నింగ్ చేయడం వీలవుతుంది. సో మరి పెల్విక్ ఫ్లోర్ మజిల్స్కి కూడా ఎక్సర్సైజ్ చేయాల్సిన అవసరం ఉంటుంది. దానికి ఎలా ఎక్సర్సైజ్? ఇంతకుముందు ఇవన్నీ కూడా హైఫెమ్ చైర్ కానివ్వండి, లేజర్స్ కానివ్వండి, ఇవన్నీ కూడా ఓన్లీ చదువుకోవడానికి బుక్స్లోనే ఉండేది. ఇవన్నీ కూడా మనకు అవైలబిలిటీ అనేది లేకుండేది ఇండియా లోపల. సో అట్లాంటప్పుడు మేము పేషెంట్స్కి కీగిల్స్ ఎక్సర్సైజ్ అని ఎక్స్ప్లెయిన్ చేసేవాళ్ళము. సేమ్ కీగిల్స్ ఎక్సర్సైజ్ కూడా మనం పేషెంట్కి రోజు మార్నింగ్ ఒక 10 times, మధ్యాహ్నం ఒక 10 times, ఈవినింగ్ 10 times అట్లా ఎక్కడ కూర్చుంటే అక్కడ కీగిల్స్ ఎక్సర్సైజ్ చేయండి. దానివల్ల మీ పెల్విక్ ఫ్లోర్ మజిల్స్కి అన్నిటికి కూడా స్ట్రెంథనింగ్ వస్తుంది అని చెప్పేవాళ్ళము. కానీ ఏ పేషెంట్ అయినా కానీ చెప్పినాక ఒక 1 month వరకు హార్డ్లీ చేస్తారు, రిజల్ట్స్ అనేటివి కంప్లీట్గా ఉండవు. అదే రకంగా ఈ పెల్విక్ ఫ్లోర్ మజిల్స్కి ఏవైతే మనము స్ట్రెంత్ ఇవ్వడానికి చేస్తున్నామో ఈ హైఫెమ్ చైర్ కూడా ఆ ఎలక్ట్రోమాగ్నెటిక్ ఇంపల్సెస్ని పెల్విక్ ఫ్లోర్ మజిల్స్కి అరౌండ్ ఒక 12,000 వరకు ఇస్తుంది ఒక 20 minutes వరకు. సో దానివల్ల ఆ స్ట్రెంగ్త్ అనేది పెరిగి ఈ ప్రాబ్లమ్స్ అన్నీ సాల్వ్ అవుతాయి. సో మెయిన్గా గ్రేడ్ 1 ప్రొలాప్స్లో కానీ, ఎస్యూ అంటాం అంటే స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ కానీ, అర్జ్ ఇన్కాంటినెన్స్ కానీ, వెజైనిస్మస్ పేషెంట్ లోపల ఈ హైఫెమ్ చైర్ని మీరు యూజ్ చేసుకోవచ్చు బేసికల్లీ. ఇది ఓన్లీ ఈ వీటికే కాకుండా కొంతమందికి కాన్స్టిపేషన్ ఉన్నా కానీ, క్రానిక్ కాన్స్టిపేషన్ పేషెంట్స్ లోపల, తర్వాత క్రానిక్ డయేరియా ఉన్నా కూడా, ఇవన్నీ కూడా ఈ పెల్విక్ ఫ్లోర్ మజిల్స్ని ట్రైన్ చేయడం, ఈ హైఫెమ్ చైర్ ద్వారా ట్రైన్ చేయడం జరుగుతుంటుంది. దీన్ని యూజ్ చేసుకోవచ్చు. మరి ఇది ఓన్లీ ఫీమేల్స్కే యూజ్ అవుతుందా అంటే లేదు, దీని ఇండికేషన్ మేల్స్లో కూడా ఉంది. ఎవరికైతే ఇజాక్యులేటెడ్ డిస్ఫంక్షన్ అని ఉంటుందో వాళ్ళు కూడా ఇట్లాంటి హైఫెమ్ చైర్ని యూజ్ చేసుకోవచ్చు. చాలామంది పేషెంట్స్ వచ్చి అడుగుతున్నారు, మేడం ఒకసారి వచ్చేసేసి దీని మీద కూర్చుంటే 20 minutes సరిపోతుందా అని అడుగుతున్నారు. కానీ ఏదన్నా కానీ ఒక్కసారి ఎక్సర్సైజ్ చేయంగానే ఆ స్ట్రెంగ్త్ అనేది రాదు. అంటే మనం అప్పర్ బాడీలో కూడా చూసుకోండి, మీకు మజిల్ స్ట్రెంగ్త్ కావాలి అంటే, ఒక చేయిలో ఒక స్ట్రెంగ్త్ రావాలి అంటే అక్కడ కూడా నువ్వు కొద్ది రోజులు జిమ్ వరకు వెళ్ళేసి రెగ్యులర్గా ఎక్సర్సైజ్ చేస్తేనే ఆ స్ట్రెంగ్త్ అనేది వస్తుంది కదా. అలాగే పెల్విక్ ఫ్లోర్ మజిల్ కూడా స్ట్రెంథనింగ్ కావాలంటే జస్ట్ ఒక 20 minutes కూర్చోగానే మీరు అంతా నార్మల్ అయిపోతుందని ఇది మిరాకిల్ అని చెప్పము, ఓకేనా. సో దీనికి కూడా సిట్టింగ్స్ లాగా తీసుకోవాల్సి వస్తుంది. ఒక్కొక్క కేస్కి దాన్ని బట్టి డిపెండ్ అయ్యి ఎన్ని సిట్టింగ్స్ తీసుకోవాలి, ఏ మజిల్స్ మేము స్ట్రెంథనింగ్ చేయాలి అనే అవసరం ఉంటుంది. సో ఒకవేళ యూరినరీ లీకేజ్ అనుకోండి, దానికి ఒక్కొక్కసారి 10 to 12 సిట్టింగ్స్ ఇవ్వాల్సి వస్తుంది. వెజైనిస్మస్ పేషెంట్కి ఒక్కొక్కసారి 15 to 16 సిట్టింగ్స్ కూడా ఇవ్వాల్సి వస్తుంది. సో ఇది కూడా మన పెల్విక్ ఫ్లోర్ మజిల్ని స్ట్రెంథనింగ్ చేయడానికి వరకు యూజ్ చేయాల్సిన అవసరం ఉంటుంది. స్టే హెల్దీ నిజామాబాద్. ఐఎమ్ డాక్టర్ సుజాత బండారి, విజయలక్ష్మి హాస్పిటల్.